네, 게다가 날씨까지 춥습니다. 매서운 강추위가 지금 전국을 덮쳤습니다. 여기에 일부 지역에서는 폭설까지 내리고 있고 강풍에 이러면서 바닷길, 하늘길 모두 지금 전면 중단이 된 상태입니다. 체감 기온이 서울만 영하 23도, 강원도처럼은 32도 이 정도 되는 날씨다 보니 지금 항공편, 특히 제주도가 지금 문제가 큰 것 같습니다. 자, 송민선 기자 연결돼 있는데요. 현재 상황 어떻습니까? 네, 설 연휴 마지막 날인 오늘 전국의 한파와 폭설, 강풍까지 모두 한꺼번에 찾아왔습니다. 어젯밤부터 전국에 한파특보가 내려진 가운데 오늘 아침 최저기온은 서울 영하 17도, 강원도 설악산 영하 27.7도, 경기도 양주 영하 19도 등을 기록했습니다. 오늘 낮 최고 기온은 서울 영하 12도 등 전국이 영하 14도에서 영하 3도 사이로 여전히 추울 것으로 보입니다. 특히 호남 지역과 제주도를 중심으로 대설주의보가 발효되는 등 많은 눈이 내리고 있는데요. 내일까지 제주 산지에는 최고 70cm, 전라 서부 지역에는 최고 15cm의 눈이 쌓이겠습니다. 제주 지역은 순간 풍속이 초속 10m에서 20m에 달하는 강풍 때문에 애를 먹고 있는 상황입니다. 제주 전역에 강풍주의보가 내려지면서 현재까지 제주공항을 오가는 항공기 476편이 모두 무더기 결항됐습니다. 이로 인해 제주도에 예상치 못하게 발이 묶인 이용객들만 3만 5천여 명에 달하는 것으로 전해졌습니다. 강풍과 높은 파고로 바닷길도 묶였습니다. 인천과 포항, 울산 등 항구에서도 여객선 113척이 결항됐습니다. 한파로 인한 동파 신고도 잇따르고 있습니다. 한파특보가 내려진 어젯밤 9시부터 새벽까지 서울과 경기, 경북 등지에서 계량기 동파 사고가 14건 접수됐습니다. 산업통상자원부와 한국전력은 전력 수요 급증에 대비해 비상대응 태세에 돌입했습니다. 지금까지 사회부에서 전해드렸습니다.